މި ހަފްތާގެ އެންމެ މުހިއްމު ހަބަރުތަކުގެ ސުރުޚީތަކުގެ ތެރެއިން، ފިލްމު ވިލިގިއްލޭ ހީވާގި އަންހެންނެއްގެ މައުރަޒަކަށް ބާނާ ހަބަރާއި، ގާފަރު އަތޮޅަށް ހުޅުވުނު ޑްރަގް ސެންޓަރަށް ކިޔަން ރީތި ނަމަކަށް ހުވަންނަން އިއުލާންކުރި ހަބަރާއި، އަދި މީގެ އިތުރަށް އަމިއްލަ ފަރާތަކުން އަތޮޅު ހޮސްޕިޓަލަށް އޮކްސިޖަން މެޝިނެއްގެ ހަދިޔާކުރި ހަބަރާ ފާހަގަކޮށްލެވޭ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމް ޢަލައިކުމް. އޭއޯ ނިއުސްގެ މިހަފްތާ ޚަބަރުތަކާއެކު މި ބައްދަލުކޮށްލޫ އާމިނަތު ޝީލާ ޢަލީ. މިހިސާބުން ޚަބަރުތަކުގެ ތަފްސީލާއިގެން ކުރިއަށް އިޔަންނެ. ގައުމީ އެއްބައިވަންތަކަމުގެ ދޮފަޔާ ގުޅުވައިގެން ގާފަލި ވިލިގިއްލޭ ހީވާގި އަންހެންނެގެ މައުރަޒަކަށް ބާންނަން ސަދަން ކޮމިއުނިޓީ އެމްޕަވަރމަންޓް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސް ގާފަލި އަތޮޅުގެ ޗެޕްޓަރުން ނިންމެލިޔާ. އެއްބައިވަންތަކަމުގެ ދޮފޯ ބާނަ ޖަލްސޯ ބައިވެރިވެންނަން ރާއްޖޭގެ ނައިބު ރައީސް ފައިސަލް ނަސީމް މިރަށަށް ވަޑައިގަންނަވަން ގޮތަށް ވެންނޫ ހަމަޖެހި ގޮހޯ. މީގެ އިތުރަށް ދެކޮނޭގެ ހަތަރު އަތޮޅޭގެ ކައުންސިލް މެމްބަރުންނާއި ގާފަލި އަތޮޅޭގެ ގިނަ ބައިކެނަ މި ރަސްމިއްޔާތޭ ބައިވެރިވެނެ ގޮތަށް ވެންނޫ ހަމަޖެހި ގޮހޯ. މި މައުރަޒާ ބެހޭނެ ގޮތުން މައުލޫމާތު ދެމުން ސްކީމް ގާފަލި އަތޮޅޭގެ ޗެއާޕާސަން ޝަރީޒާ އަޙްމަދު ބޮނޫ މީ ގޭތެރޭ މަސައްކަތު ކެރަން އަންހެންނެގެ މަސައްކަތު ދައްކައިލަންނަން ބާނަ މައުރަޒެއް ކަމާއި، މީގެ އެންމެ ބޮޑު މަޤްޞަދަކޫ އަންހެން ކެރަނަ މަސައްކަތު އިސްތިހާރު ކެރެ ވިއްކޭ ދިނުން ކަމަށް. އަދި މީގެ އިތުރަށް މި މައުރަޒުގައި ބައިވެރިވެނެ މީހެން ހަދަން އެއްތައްތޭ ނަމަޖަހައި، ބަންދު ކެރަންނަން އެހީވެންނެ ކަމަށް ޝަރީޒާ ވެންނު ބުނަފައި. ވިލިގިއްލޭ ވަޅަގަޑާ ބީޗޭ މި ޑިސެމްބަރު މަހު 27 ވެނަ ދޮފާ ހަވީރު 4:30ގައި މި މައުރަޒާ ހުޅުވަންނަން ވެންނު ހަމަޖެހި ގޮހޯ. މި މައުރަޒޭ ވަނަހުވަނަ ގޮތަށް ހަމަޖެހި ގޮ އޮތޫ ތިން ބާކަން ބެހިގެން، އޭބޫ ވަގުތުން ރަހަ ބަލައިލެވެނަ ކަނެއްތާއި، އަތްތެރި މަސައްކަތުގެ ބަޔާއި، އަދި ދިގު މުއްދަތަކަށް ހަލާކު ނުވެ ބޭނުން ކެރެވީނަ ކަހަލަ ކަނެއްތޭގެ ބާވަތެއް. މި މައުރަޒޭ ބައިވެރިވެންނަން މިކަލެ ވެންނޫ ފުރުސަތު ހުޅުވަހަ. އަދި މުޅި އަތޮޅަށް ހުޅުވައިގެން މިކަހަލަ މައުރަޒަކަށް ވަރަށް އަވަހަށް ބާންނޭ ކަމަށް ޝަރީޒާ ވެންނޫ ބުނަފައި. ގާފަލި ވިލިގިއްލޭ ހުޅުވަންނަން ހަމަޖެހިފައިވެނަ ޑްރަގް ޓްރީޓްމަންޓް އެންޑް ޑިޓޮކްސިފިކޭޝަން ސެންޓަރަށް ކިޔަންނެ ހުވަދޫ ނަމަކަށް ހުވަންނަން ގާފަލި އަތޮޅު ކައުންސިލުން ރައްޔިތުންގެ ޚިޔާލަށް އާއްމުކޮށް ހުޅުވައިލިޔާ. ގާފަލި އަތޮޅު ކައުންސިލުގެ ފޭސްބުކް ޕޭޖޭ އާއްމު ކެރެފައިނަ ޕޯސްޓަކު ބުނަފައި ވެންނޫ 22 ޑިސެމްބަރު 2020 ވެނަ އާދިއްތަ ދޮފޯ ކުރިޔޭ ރީތި ނަމަކަށް ހުވަހަ ކޮމެންޓެއް ގޮތުގައި ނަމަ ހުށަހަޅަންނަން. ޑްރަގް ސެންޓަރަށް ހުވަދޫ ނަމެއް ކިޔަން ނިންމު އެ ސެންޓަރަކު އޭބު މި މަގުމަތީގަ މިތިބެނެ ކޫދު މުޖުތަމަޢަށް ނެރެންނަން ހަދަން ތަނަކަށް ވެފައި، އެ ކޫދު ލޭބަލް ވެގަ އޮންނަ ބައިކަންނަ ކަމުގެ ވެންނަ ބޭނުން ނުވެ ހެދި. އެގޮތުން އެންޑީއޭ ބޭފުޅުންނާ މަޝްވަރާ ކެރެފައި އެތާ ނަމެއް ކިޔަން ނިންމު. އެގޮތުން ހުވަދޫ ނަމެއް ކިޔަން ވެގެން ހުޅުވައިލީމަ، ރައްޔިތުންނަށް ޚިޔާލަށް ހުޅުވައިލީމަ، ބައިވަރެއް ނަންތަކެއް ލެބިގެން ގިޔައީ. ރައްޔިތުންނަށް ފަރާތުން ވަރަށް މި ފުރިހަމަ ތާއީދަކާ އެއްބާރުލުމެއް ލެބިގެން ގިޔައީ. ވަރަށް ރީތި ނަންތަކެއް ފޮނުވާ ހުއްޓި. އެގޮތުން ލެބިފަ ހުއްޓި ނަންތަކުގެ ތެރެއިން ފިލްޓަރކޮށްގެން ވަރަށް ރީތި ނަމެއް ހޮވައިލެވިފައި ވެން. ނާއިބު ރައީސް އެތަނާ ހުޅުވައިދެއްވާނެ ވޭލެ އެ ނަމާ ތިޔަ ބޭފުޅުން. މި ޕޯސްޓަށް މިކަލެސް މީހެނަ އިޔަންނޫ ކޮމެންޓް ކެރަމުން. ސުނާމީ ކާރިސާއާ ގުޅުވައިގެން ފާހަގަ ކެރަނަ ގައުމީ އެއްބައިވަންތަކަމުގެ ދޮފޯގެ މުނާސަބަތާ ކުލަގަދަކޮށް ފާހަގަ ކެރަންނަން ވިލިގިއްލޭ ތައްޔާރުވެމުން އިޔަނަ ވޭލޭ ޑްރަގް ސެންޓަރާ ހުޅުވަނެ ގޮތަށް ވެންނޫ ހަމަޖެހި ގޮހޯ. މިމަހު 20 ވެނަ ދޮފާ ގާފަލި ވިލިގިއްލޭ އެސްޓީއޯ ބޭސް ފިހާރަޔާ ފަޑައިލައި ބައިކެނަ ވަގަށް ވެދެ ގެއްލުން ދީފިޔާ. އޭއޯ ނިއުސްއަށް މައުލޫމާތު ދެމުން ވިލިގިއްލޭ އެސްޓީއޯ ބޭސް ފިހާރަ މެނޭޖަރު އިސާގް ނިޒާރު ބޮނޫ ބޭސް ފިހާރަ ބިއްލޫރި ތަޅައިގެން އެތަރަން ވެދެ އެކި ކަހަލަ ގެއްލުން ދީފައި ވެނެ ކަމަށް. އަދި ދެދޮފޯގެ ލާރިޔަސް ކައުންޓަރުގެ ހުންނޭ ކަމާއި ވަގަށް އެރަފައި ވެންނޫ ކޮން އެއްތައް ކަމަކަށް އަދި ނުވެގެނެ ކަމަށް. މި މައްސަލަޔާ ފުލުހުންނަށް ހުށަހަޅައިފައި ވެނަ ކަމާއި، ލެބުނެ ގެއްލުމުގެ ތަފްސީލު އެގެންނޯ ފުލުހުންނަށް ތަހުގީގަށް ފަހު ކަމަށް އިސާގް ބުނަފައި ވޭ. ގާފަލި އަތޮޅު ހޮސްޕިޓަލަށް އަމިއްލަ ފަރާތަކުން 30,000 ރުފިޔާގެ އަގަބޮޑެ އޮކްސިޖަން މެޝިނަކަށް ހަދިޔާ ކޮށްލިޔާ. މި މެޝިނާ ހޮސްޕިޓަލަށް ހަދިޔާ ކެރޫ ގާފަލި ވިލިގިއްލޭ ފޮނިމާގޭ ދޮންބީ ފާން. ހޮސްޕިޓަލޭ ފަރާތުން މި މެޝިނާއި ހަވާލުވޫ މެނޭޖަރު ޝަރީފް އަޙްމަދު. މި މެޝިނާ ހަދިޔާ ކެރި ފަރާތުން ބުނޫ، މިކަހަލަ މެޝިނަކަށް ހަދިޔާ ކެރުމުގެ އެންމެ ބޮޑު ބޭނުމަކޫ، ބޭނުން ޖެހި ގޮހޮތޭ މީހެންނަށް އެހީވުން ކަމާއި، އަދި މީގެ ސަބަބުން އެތަކަށް ބައިކެންނެގެ ފުރާނަ ސަލާމަތެއް ވެންނޭ ކަމަށް. އަމިއްލަ ފަރުދުންނެގެ މިކަހަލަ ކަންކަމުގެ ސަބަބުން ރަށުގެ ތަރައްގީއަށް ކުރިއެރުން ލެބެމުން އިޔަނަ ވޭލޭ، ރަށުގެ ވިޔަފާރިވެރިންނެގެ ފަރާތުން މިކަހަލަ ކަންކަން ރަށަށް ފޯރުކޮށްދިނުމަކޫ، މިރަށާ މިއަށްޓޭ ބޮޑަށް ކުރިއަރައިގެން އެޔަންނޭ ކަމެއް ކަމަށް ގިނަ ބައިކެނަ ގަބޫލެއް ކެރަތާ. މުޅި ދުނިޔެ އިޤްތިޞާދަށް ގެއްލުން ލެބި، މުޅި ރާއްޖޭގެ ތަރައްގީ ހުއްޓުމަކަށް އާ ސުނާމީ ހާދިސާ ހިގައިފައި ވެންނޫ މީގެ 15 އަހަރެއް ކުރިޔޭ. މީ ދިވެހި ރާއްޖޭގެ ތާރީޚުގައި ހިގައިފައި ވެނެ އެންމެ ހިތާމަވެރި ހާދިސާޔާ. ސުނާމީ ހާދިސާގެ ސަބަބުން ރާއްޖޭގެ އެކި ރަށްރަށަށް ވެންނޫ ބޮޑެތި ގެއްލުންތަކެއް ލެބި ގޮހޯ. އެގޮތުން ހުވަދު އަތޮޅޭ އެކި ރަށްރަށްޓަން ވެންނު އެކި ވަރުގެ ގެއްލުންތަކެއް ލެބީ ގޮހޯ. މިހައި ހިސާބުން މި ގެނާހު ދެންނު އޭއޯ ޓީމެއް މިކަމާއި ގުޅެނު ގޮތުން ތައްޔާރަށް ކެރެފޭ ވެނެ ރިޕޯޓެކޭ. 2004 ވަނަ އަހަރެ ޑިސެމްބަރު މަހު 26 ވި ދޮފާ އެރި ސުނާމީއަކު ދިވެހި ތާރީޚުގެ ހިނގި އެންމެ ބިރަގަތަ ނާމާންކަމުން ދިވެހިންނެގެ ހިތާ ރޮއްވައިލި ހިތާމަވެރި ދޮފެކޭ. އިންޑޮނޭޝިއާ ސުމަޓްރާ ކަޑު އަޑިއަށް އާ ބާރަގަދަ ބިންހެލުމަކާއެކު އުފެދުނު ސުނާމީގެ ރާޅެއް ގަޑިއަކު 600 ކިލޯމީޓަރުން ދަތުރު ކެރަމުން ގޮހޯ މުޅި ދުނިޔެއަށް އާ ހާސްކަމާ ބިރުވެރިކަން ކުރިމަތި ކެރަމުން. ސުނާމީ އަސަރު ދިވެހިރާއްޖޭން ވެސް ކެރެފޭ ވެންނު އެދޮފާ ހެދެނެ ނެވެގަޑި 20ގެ. ސުނާމީގެ ސަބަބުން ރާއްޖޭން ގެއްލުން ލެބުނު އަތޮޅުތަކަށް ބަލަނެވޭލޭ ހުވަދު އަތޮޅޭ ރަށްތަކުގެ ތެރެއިން ގާފަރި ވިލިގިއްލަކު އެ ހާދިސާ އެންމެ ބޮޑަށް ގެއްލުން ލެބުނު އެކަ ރަށެއް. ވިލިގިއްލޭ އިރުމައްޗޭ ފަރާތުން 11 ފޫޓެއްގެ ބޮޑަށް ރާޅެއް ރަށުތެރެއިން ދެމިގެން ގޮހޯ ވިލިގިއްލޭގެ ބައެއް ތަންތަން 6 ފޫޓަށް އަދި ބައެއް ތަންތަން 4 ފޫޓަށް ލޮނުގަޑާ ބޮޑޭގެން ރަށުތެރެއިން ފެތުރިގެން ގިޔުމާއެކު ހަގޭގެ ބިމާ ހަމަވެ އެ ހަގޭގެ ދިރުވަންޑި 16 އާއިލާއެކެ ބޯހިޔާވަހިކަމުން މަހުރޫމް ވެގެން ގިޔަކަން ފާހަގަކޮށްލެވޭ. އަދި ކުދަކުއްޖަކުނަ މަރަވެ ގިނަ އަދަދެއްގެ މީހުންނަށް އެކިވަރުގެ އަނިޔާ ވެންނު ލެބީ ގޮހޯ. އަދި އެދުވަސްވަރޭ ރަށުގެ ޗާޓެއް މީހުން ދިރުވަންޑި ސަރަހައްދަށް ބަލައިލަނެވޭލޭ 85 އިންސައްތައިން ރާޅާ އަރައި ކުރިޔޭ ފާހަގަ ކެރި ގޮތަށް ބޮޑެތި ގެއްލުމެއް ވެންނު ލެބީގެން ގޮހޮފައި. ސުނާމީ ކާރިސާގެ އަތޮޅެ އެހެނިހެން ރަށްރަށަށް ލެބެނި ގެއްލުމަށް ބަލައިލަނެވޭލޭ ގާފަރި ދާންދޫއަށް ސަރުކާރުން ވަގުތީ ބޯހިޔާވަހިކަން ހަތަ އާއިލާއަކަށް ދީފައިވޭ. އަދި މި ކާރިސާގައި މީހަކުނަ ވެންނު މަރޭ ގޮހޯ. އަދި ގާފަރި ނެލެންދޫއަށް ލެބިފައިވެނި ގެއްލުންތަކަށް ބަލަނެވޭލޭ ވަގުތީ ބޯހިޔާވަހިކަން އަށަ އާއިލާއަކަށް ދެންނަން ޖެހުނޭ. ދަޑުބިންތަކުގެ ތެރެއިން އެންމެ ބޮޑަށް ގެއްލުން ލެބުންނުވެސް ނެލެންދޫ ދަޑުބިންތަކަށް. އަދިވެސް ލޮނުގެ އަސަރު ހުއްޓުމުގެ ސަބަބުން އަލަށް ދަޑަށް އާރާ ނުކެރެވޭނެ ކަމަށް ދަޑުވެރީން ބުނިޔާ. މި ކާރިސާ ދިވެހިންގެ މެދުގަ އޮތެ އެއްބާވަންތަކަމު މަތިވެރި ގުޅުމެއް ފެނިގެން ގިޔައީ. އަދި ހުވަދު އަތޮޅަކު އިތުރުން ތަރައްގީ ކެރަން ބޭނުންވެނަ އެއްބާވަންތަ މީހުން ދިރުވަންނަ އަތޮޅެކޭ. އިތުރު ހިދުމަތު އަތޮޅަށް ލެބިގެން ގިޔުމާ އަދި ލެބީގޮތެ ހިދުމަތު އިތުރަށް ފޮޑަޑެވެ ތަރައްގީ ވެގެން ގިޔުމަކު އަތޮޅުގެ ރައްޔިތުންގެ އުއްމީދެކޭ. މިހިސާބުން މިހަފްތޯ ޚަބަރު ނިމުންނު. ތެއްޔާ އެންމެންނަށް ގަސް އުފާވެރި ދޮފާކަން އެދެން. ވައްސަލާމް އަލައިކުމް.